ผู้ข้องอยู่ในสงสาร ฟังผลงานการแสดงอย่าสะเมามัวเซอ สติเด้อเป็นที่ตั้ง ขันติธรรมให้มั่นเที่ยง บ่แม่นฟังเอาแต่เสียง ฟังเอาธรรมชำระร่างกายใจเจ้าให้หินตอง เพชรเสียงธรรมเด้อพี่น้อง ผู้เทศน์โปรดเทศนา คืออาจารย์สุริยา พิมหาทองล้วน อาจารย์องค์อาจสามองค์ถ้วน ประมวลมาเทศน์โปรด ชำระโสตประสาทให้ศรัทธาไทยได้รับฟังเอาเด้อ ณ บัดนี้อาตมาภาพจะได้ดำเนินหน้าที่ของนางหลายสืบต่อไป โดยมีใจความว่า สาภริยาปณะ กล่าวถึงภริยาที่ชื่อว่านางหลาย นับตั้งแต่แต่งงานอยู่กินกับชายที่ชื่อว่านายหน่อย เป็นเวลาไม่ใช่น้อยล่วงเลย 10 กว่าปีมา บุตรธิดาไม่มีสืบสกุลแม้แต่คนเดียว ครั้นอยู่มา ณ วันหนึ่ง นางหลายจึงพูดกับนายหน่อยผู้เป็นสามีว่า อ้าว พี่น้อย หยังคือมิดอ้อยจ้อยบักหอย ไข่กะบ่ปานแท้เท้า โส สามิโก ปณะ ฝ่ายว่าผู้เป็นสามีที่ชื่อว่านายหน่อย ได้ฟังคำภริยาผู้ชื่อว่านางหลาย เอ่ยบรรยายถามเช่นนั้น จึงรีบพลันตอบไปว่า โอ้ย อย่าถามเถาะแม่หลายเอ้ย ค่ำแลงมาจังสี่ ม่วนจุดจี้ออกขาขวย ฝูงงัวควายหวนคืนกลับเต้าคอกขังเพียบดเอี้ยง เสียงลูกๆ เพิ่นจาเอิ้นถามบิดามารดาว่า ข้าวนั้นสุกไป ได้หยังกินมื้อนี้ ข้อยหิวแล้วพ่อแม่เอ้ย บัดคำหมู่นี้ พวกเฮาคือบ่เคยได้ยินจักเทื่อแน่ซั้นดอก ข้อยได้ยินลูกเพิ่นเว้าสุดนั่งเจ้าอยู่คือต่อแช่น อยู่ในฮูคอส่ำกับกินบักเข่งแค้น เบิ่งแต่ข้อยนั่งบ่ปากนั่นเถาะแม่หลายเอ้ย เว้าเรื่องลูกเรื่องเต้า ข้อยก็บ่อยากปากคือกันนั่นล่ะพ่อหน่อยเอ้ย คันว่าบ่อยากเว้า มาถามข้อยเฮ็ดอิหยังซั้นน่ะ บ้า พ่อหน่อยเอ้ย เหตุบ่ได้ลูกน้อย คือแม่นซื่อพวกเฮาขวางว่ามีซ่วงพ่อใหญ่พันธุ์คือฆ่าตายหลายแล้ว บ่แม่นเป็นนำซื่อเจ้ากับซื่อข้อยติป่านเนี่ย บ่แม่นดอก เพิ่นก็ยังว่าซื่อนั่นสำคัญซะไหน เพิ่นก็ยังว่านั่นเด้ จักละ ข้อยซื่อหลายเจ้าซื่อหน่อย หือมันค่อยจังดากหมาจังเพิ่นว่านั่น อย่าสิว่าข้อยเว้าสกปรกเถาะ คันจั่นเว้าสกปรกก็ว่าทวารสุนัขเอาแหม แม่นหยังทวารนั่นน่ะ ทวารก็แปลว่าดาก สุนัขก็แปลว่าหมา ว่าจังได๋ก็เหตุบ่ได้ลูกน้อย หือแม่นซื่อพวกเฮาขวางว่าแหม แม่น คิดเบิ่งหลายและหน่อยมันบ่เท่าทอกัน แม่นบ่ท่าน เซา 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 เพิ่นก็ยังว่าหลวงปู่อยู่วัดใต้ ซื่อเพิ่นว่าหลวงตาดี ฮ้ายกว่าผีแสนโต ว่าแต่ไผไปใกล้ ส่วนหลวงพ่อวัดเลไล ซื่อเพิ่นว่าหลวงตาบึ้ง หน้าบ่บึ้งจักเทื่อ ไผไปหาก็เอื้อเฟื้อ คนก็ย่องว่าเพิ่นดีแท้น้อ ซื่อรวยยากจนถมเทไป คนซื่อใสเหลียวเบิ่งมนจังแห้งก็มี คนซื่อพีจ่อยจังกลางตองก็ถมเท ผู้ลางคนซื่อว่าขี้ ยามใกล้ๆ คือบ่เหม็นแท้น้อ ว่าอย่างเหม็นก็เหม็นขี้เต่าเท่านั้นล่ะ อ้าว เฒ่าเอ้ย ซื่อผู้อื่นน่ะ มันบ่เกิดเสนียดย้อนมันมาค้อนยองพวกเฮาที่ข้อยว่าเดี๋ยวนี้ อย่าเว้า อย่าเว้าแท้ๆ บ่แม่นข้อยกับเจ้าเป็นคนที่เกิดมันละเฒ่า เอ๊ะ พ่อน้อย ข้อยมาคือต่างแท้เฒ่าเดี๋ยวนี้ ห่วย หยังคือว่าต่างจังซั่น สิไปฆ่าต่างทางไหนแม่หลาย หยังคือว่าสิไปฆ่าต่าง ก็ยังว่าไปต่าง จักหรือ แต่ก่อนชาวอีสานบ้านเฮาเพิ่นพากันไปค้าขายงัวควายเมืองลาง มีงัวต่างบรรทุกข้าวของใช้หรือเครื่องกิน ได้ยินว่าแม่หลายว่าต่าง พ่อก็เลยถามว่าสิไปฆ่าต่างทางใดซั่นดอก เอ้า เว้าเรื่องต่างให้พ่อฟังเบิ่งก่อนนะ มันสิต่างหลายปานใด อันมื้อคืนนี้แม่เฒ่า แม่ฝันต่าง พอตื่นมาแล้วแม่ก็ต่างบ่คือหลัง พ่ออยากฟังบ่ดี หากอยากฟังสิจ๋าเว้าซั่นดอก อ้าว บ่อยากฟังก็แม่นแม่เว้าก็จำต้องได้รับฟังตั๊ว ผัวเมียกันบ่ฟังกันไผสิไปฟังอยู่นี่ ฟังซั่นน่ะ แม่สิเว้าเรื่องฝันต่างให้พ่อฟัง ตื่นมาแล้วก็ฝันต่างอีกแม่เฒ่า เออ เว้าไปตั๋วเขาเด้อ ตื่นมาแล้วไผว่าสิฝันต่างได้น้อ อย่าเสียตั๋วเถาะ โอ้ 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 ขอโทษ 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 ตื่นมาแล้วก็เกิดต่างซั่นดอก เอา ต่างเลย มันสิต่างหลายปานใด ต่างปานไปฆ่างัวต่างบ่ บัดนี้จบโศกกันแล้วสิได้ขยายต่อย่อแยง แจ้งตามแสงเสียงสี บ่ให้มีแมงแปว ออกจากแมวน้ำเสือ เสือข้างเอ้ยแม่นแมวป่วย ออกจากห้วยผัดแม่นผัว จากหัวยิ้มผัดแม่นบิน ออกจากซุ้มเครื่องนี้ แล้วผัดแต่งนั้นม ทวีสิน หรือเพชรทองคนข้าเฮา ได้นำเอาเล่าเรื่องนิทานดังข้างก่อนเก่า มาฝากต้องพวกเจ้าผู้ทำสร้างเจ้าแต่งทาน จากฮู้เรื่องพื้นบ้านโบราณวานมาโดน ย้านหมู่คนสิลืมกัน แต่งประพันธ์คันพูดเงยผู้หอย สิว่าคุยก็คือหมู่ สิว่าโอก็คือหัว สิว่าหวดพวกเจ้า หรือว่าทรงก็บ่เถียงนะ ย้อนว่าลาวว่าเรื่องพวกเขาแก่เพิ่นแค่ไข เว้าไว้โดนนั้น บ่เกิดทันสมัยนั้นนะ เที่ยวทำการนอกจนวุ่น ปานทำเงินขาใจทุกข์ บักเอื้อเอาบักเน่า เคยได้ยินแล้วตี้แม่นเป็นเรื่องเจ้าจังไดนะ ในมื้อนี้ขอรับรองว่าต้องได้ฮู้กระจ่างปกไป อันใดหลายอันใดงากระดูกเอ็นหนัง บ่มีเสียเวลาถิ่ม คันฟังจริงตั้งต่อ ยี่ห้อทองเพชรพอ เลือดมันจะเก้งคอน้อย ได้เขียนแล้วนะ ลาประการนั้นละนั้นนะ สาธุ จังว่าบัดนี้นั้นมาฟังเบิ่งมวลนางหลาย สิบรรยายไขผาดีอ่านกล่าวแจ้งแถลงตานนะ เมื่อนั้นบัวใบหวานจึงเผยบ้านนั้นสั้นกิน เอาเลี้ยงขาดกระดูกย่างดำเนินเรื่องเจ้าถามนะ เว้าบ่อนแปลกจริงลำ คืนที่ผ่านนั้นกายมา ตอนเวลาไปนอนหลับ เอาเหงื่อแห้งมาจวนแจ้งนะ ฝันเห็นแสงใสเมาดาวประกาย 12 หน่วย พากันลังหน่วยหน่วย ตกลงเพื่อนพระสุธานะ รัศมีเจิดจ้า แต่ละหน่วยแสงวาววับ ฉันเลยคว้ามือจับ มามองขึ้นดอกคุ้มทองนะ 12 ดาว 12 แก้ง 12 แสง 12 สี 12 เมา 12 หุง ขึ้นลงทุ่งเจียงไม่ลาย บ่เหลือไว้เจ้าทอใหญ่นะ บอกขอข้าวดาวผัดได้ ลังออกปากจนทะยาน ขอไปทางหิมมาบ้าน เอ่ยลันแถว เอ่ยเนี้ยมาให้นะ แสนเสียใจยังสุดซึ้ง จึงนำทวงออกไปกล่าว เอิ้นเอาทั้ง 12 ดาวให้กลับมาดังเข้า สดไขเขาเจ้าป้าไปนะ โอ้ย แม่นสิฮ้องห้ำไห้ อะไรจมจักเพียงใด บ่เห็นไอเห็นความ ยัง 12 เจ้าดาวดังนะ น้ำตาพังน้ำแก้ม แนมเดียวดูบ่เห็นหู หมวกใส่หมอนจนเปียกเจือน ใจสะอื้นขอบคิดน้ำเยืนนะ ขณะพวมเกินกำ หายจากยังผวังหลับ ตื่นขึ้นมาดังโศกานังคันทับ พวงคะนิงพวกดาวน้อย คิดเห็นลาบ คิดเห็นก้อย คิดเห็นซอย พวกเนื้อตอน อาหารยังบ่สวรรค์ แนวลาบยากหลายแม่นมักสม จนนอนลมเจ้าอดขานะ ว่าพอ ต่างส่ำใดคิดเบิ่งบ้าง บ่แม่นต่างแต่คำปานเนื้อ ต่างส่วนต่างสุเนียว ต่างบ่มีหยังเท่านะ ต่างบ่เบา ต่างบ่สร้าง ต่างบ่บาง โคตรต่างมี สดต่างคักอีหลี จนว่าแม่เกือบสิม้อย ใจละหอยห่วงบ่วางนะ ต่าง างสำเป็ดเกิดมีต่าง ตางสำบางเกิดมีเหา ตางสำเขามีปีกบิน ตางพวกซุมยิงหินนะ ตางสำดินกลายเป็นเขา ตางสำเสากลายเป็นคือ ตางสำหัวคือกลายเป็นหวาน ถูกหมู่เตี้ยสดเพี้ยหายกว่าแต่หลัง ไผสิมายับยั้งไขความตางให้จางหาย โผดตางหลายเหลือเกิน ตางบ่คือข้าวเกี้ย หากบ่มีผู้ใดแก้ไขปัญหาให้กระจ่าง อกกระใจนำความตาง ย้านวานวานคิดมีอาจคันตายทิ่ม แม่นบ่ เป็นจั่งใดน้อ พ่อหน่อยตางบ่บัดนี้ แต่แม่เห็นพ่อน่ะ แม่ก็ยังคิดขี้เดียดเด้ เฒ่าบ่มาจะมันอยากฮาก มารดาไทยนะ ยินคำไข้ลูกน้อยกล่าว น้ำตาไหลหลั่งยาว ปันปนย้อยเจ้าหัวหามนะ โอ้น้อแก้วลูกคำ เอ้ย ทองคำคาราคาเกิดแม่นี่เอ้ยนะ ถือเป็นคนบ่สมบูรณ์ ย้อนเกิดรุ่นพวกคุมเมื่อย ห่างเที่ยววิ่งวอนเรื่อยหมายทางคุณ พ่อกับแม่ลูกแบบนี้ โคตรว่าหายากแท้นั้นแดนใต้บ่ค่อยมี โอ้ยคำเอ้ย สำหรับตนแม่นี้ ยอมถืกด่าประณามยัน ว่าขอกินขอทาน ของประจานบ่เครื่องงอน เป็นจั่งใดก็ตามขอน ยินยอมทำเบิดทุกอย่าง สร้างแต่ไผสิเว้าเพื่อน บ่เคยงอเงิดสะออนนะ บ้านหมู่เพิ่นเลี้ยงก่อน ประสงค์ตอน โอ้ยแค่ไหมก็ตามแล้ว ลงไปไถขายงัวควาย ครอบจากไว้ โอ้ยงอนก็อันนะ พ่อกับเมียบ่หวังกินแฮงย้อน กับ 12 มังอ่อน อาสาเลี้ยงบ่เคือง คุณ คุณกะฮู้นั่นว่าคุณแนวตอบแทนดันอย่าฟ้าว เป็นสาวแล้วจั่งค่อยจา แม่นสิทุกข์ต่อฟ้าหรือลำบากกว่าพื้นดิน หนักกว่าหินแสนกอง บ่ห่วงท้องสิกินย้อนนะ หลอนพ่อแม่นั้นบ่มีอันตาย เป็นผีเมื่อไว้เราตาย เพื่อลูกตายเพื่อเต้าแม่นตายถิ่มสิสวงใจนะ แม่ขอยกพวกเจ้าไว้บูชาใส่ดอกยังเสียน เปรียบเสมือนเทวาเทพราที่สูงค่านะ เก้าสี่ห้าสิบสิเลี้ยง อย่าเป็นการขอทานเด้อลูกแก้วนั้นคำตอนนะ ให้พ่อแม่นั้นตายก่อน ร้อนว่าอึดผู้เลี้ยง เป็นพลอยผ้าบ่ว่ากันนะ ตราบใดพ่อแม่นั้นบ่ทันมอดมาลายสูญ สิสิ้นมูลเมิดมังบ่เสร็จยังหลอกพ่อเปียง สิขอทำเพียงเดียว ทนละกรรมจนมองกรรม ทำหน้าที่พ่อแม่ให้สมบูรณ์เยี่ยงบ่หวั่นกลัวนะ พ่อกับแม่สิขอเป็นสำหัว ลองบักทั่วกับบักแตง บ่อยหัวควายแย่งมาแย่งคนกินดวง ทั่วกับแตงที่แม่เว้าคือ 12 ท้องเต่า 12 เมา 12 เสียง เพียงถนอมกอมเกียง อาสาเลี้ยงตลอดตายนะ แม่นสิทุกข์ที่ง่ายหรือยากง่ายจนตายตัวเด้อน้อง สายหัวสายเสี้ยน กระทั่งถึงดอกสายเก๊านะ ขาดเพื่อเขาของควายดื้อ บ่ถือเป็นความวายวอด ขอขอดเทและท่วมกับบุตรแก้ว แก้วไทยนะ ดีใจหลายที่พวกลูกนั้นอยู่ใกล้ บ่ไกลห่างวางเหิน เอิ้นยามใดก็เห็นเหมือดประเสริฐฐานสมานรวมนะ แต่ว่าความลูกจะเว้าสิขอทานเลี้ยงพ่อแม่ อยากให้อยู่พอแพงกว่าแก้วสิมนหมอง ย้อนตาขอให้แม่โยม โพดถือสอนทั้งขนาน โพธิญาณเพิ่นทรงตรัสนั้นชัดเจนประเด็นอ้างนะ เพิ่นบอกว่าลูกกตัญญูตั้งทางโลกกาหายากมี ลูกกตเวทีมีอยู่ทอปีกเห็น ส่วนบุตรชั่วทอปีกโหงนะ ลอยพ่อเจ้าไว้คงแม่สิจงอาหารเกิน เอิ้นคำแพง ผู้ควรสมแม่มอมกินอาหารนั้นนะ ให้ใหญ่ทันพวกซุมเอื้อยบ่อ่อนแออีกคือเก่า แต่ว่าเรื่องขอทานห้ามบ่ให้ โอ้ยลูกเจ้า คันจะเว้านะ อีกต่อไปแล้วละนางนะ ลูกคำ เศร้าเด้อลูกเอ้ย เรื่องขอทาน แม่นั่นขอห้ามลูกเว้าจาต้านอีกต่อไป เจ้าแฮงๆ ผู้น้อยแม่ลูกหลา บ่ต้องเว้าเด้อคำเนี่ย ผู้น้อยตัวแม่ เพิ่นแฮงสิสงสารหลายแม่ แม่ แม่บ่ให้ไผมาสงสารนำแม่ดอก ไปหาเล่นนำหมู่ซะ อีกจักหน่อยพ่อเจ้าก็คงสิมาดอกลูก แม่เอ้ย คันพ่อสิมาเดี๋ยวนี้ ไก่รุ่นนั่งถ่าอยู่นี่เป็นหยังแม่ รุ่นหิวข้าวหลายหลายเด้แม่เด้อเนี่ย หิวก็ทนเอาก่อนลูกเอ้ย พริกก็อยู่เฮือนเหนือ เกลือก็อยู่เฮือนใต้ หัวคิงไคอยู่บ้านเพิ่น ไปหาเพิ่นม่วนเล่นนำซุมเอื้อยสิค่อยลืมดอก ทนไปก่อนเด้อลูกหลา อิตเรนะ อคันตวากล่าวฝ่ายนายหน่อยผู้เป็นบิดาที่ออกหาขอทานกลับมาถึงบ้านในตอนสาย ตั้งใจจะได้ข้าวน้ำมาเลี้ยงนาง 12 เกิดความหม่นหมองเกินประมาณ วันนี้หาผู้ทำทานสักคนเดียวก็ไม่มี รีบจรลีกลับมามือเปล่า แล้วก็เล่าสู่ภรรยาฟังว่า แม่สูเอ้ย มื้อนี้เป็นลางฮ้าย ย้านความตายมาถึงลูกเฮาเด้ ไปขออาศัยถูกชาวบ้านด่าป้อย ทั้งซ้ำปองไหลหนี บ่มีไผทานจักคนเดียว เพิ่นว่าทานมา 7 ปี บ่มีบ่อนสิไว้บุญว่าซั่น บางคนนั่นพ้องหาว่าหมดปัญญา ว่าพวกเฮาโง่กว่าหมา พ้องว่าขวางเมืองบ้าน บางคนพ้องบอกไปผูกคอตาย มื้อนี้บ่ได้ข้าวจักปันเลยแม่เอ้ย ซ่างเถาะพ่อเอ้ย ข้าวสารเหลืออยู่หั่นกำมือหนึ่ง พอแก้ขัดอยู่ดอก ต้มใส่น้ำหลายๆ ได้อยู่ดีคนละถ้วย เห็นพ่อนั่นมาแม่ก็เลยต้มไว้ วาละนี่ วาละเนื้อ วาละเหีย วาละไข่ วาละใจชนเจียว เหี่ยวเจ้ากายเนื้อ วาละเพีย วาละห่าง วาละวาง วาละปล่อย วาละตาน วาละอ้อย สิความเจียวเจียวทอนนะ บ่อยากไปหยังได้ฮ้อน ยามนอนเสือปะนอนหนาว ซ้ำบ่มีอาหาร กองขาดโอทานังเขา ผู้เป็นผัวก็เลยเว้านะ กับเมียเพียงแจ้งเนื้อเรื่อง โอ้ยนะ ว่าแม่เอ้ย คืนต่อไปมีแต่เสียงต่อการเห็นลูกน้อยตายถิ่มเสียละคน หมากไม้หมดจากต้น นกสิอยู่จั่งใดไหว หญ้าเบิดไปจากพื้นดิน ควายและงัวต้องตายอันเอือ ในครัวเฮือนบ่มีข้าว สองคนเฮากับลูกอ่อน บอกว่าตายอย่างแน่นอน มนต์สัตตาสิอยู่มั่น อันนั้นเฮ็ดให้ยังนะ เพิ่นก็ยังได้ตั้งบอกสั่งเป็นคาถา ว่า สัพเพสัตตา อาหาระทิฏฐิตา ศาสดาตรัสไว้ สัตว์ทั้งหลายสิได้อาหารประทังชีพ เมื่อทุกข์บีบก็จั่งสิควรวางถิ่มโทษลูกเฮาเนาะ คือโบราณเพิ่นกล่าวเอา ตัดลงก่อนไฟสิมา แก้ปัญหาก่อนปันหิว เจียวท้อนสิมาเยี่ยมเนิด แม่สิเตรียมแต่ท่าเสา เท่าใจเบาคือปุ๋ยล้วน เดี๋ยวครัวเฮือนจะต้องวนหาทางแก้สะถนอมนะ เฮาควรเว้าหยอกล้อ 12 ลูกให้ตายใจ ชวนเขาเดินพงไพรเข้าสู่แดนที่ไกลโพ้น บอกเขาว่าเดี๋ยวนี้จนอึดข้าว ความจำเป็นลำบากใหญ่ ต้องเพิ่งผลหมากไม้กระทั่งมื้อโดยหมู่วันนะ เมื่อไปฮอดบ่อนมาดมุ่งหมายมาดมโนมัก ถาม 12 แพงฮักประจือ จำหนทางที่ผ่านมาได้หรือบ่ คันเขาตอบว่าบ่ เฮาก็ปะเขาถิ่มและวางไว้กลางป่า ให้เขากินหมากไม้แทนข้าวอยู่ป่านา คันปีใดฝนและฟ้าง่วยส่งผลผิด เจ็ดบ่มีอาหารพอที่ประทังยังยาวเยิน เฮาจึงพากันนำเอิ้น 12 ลากลับบ้านซอง นาก้องเงินอยู่ยาวมากินข้าวนะ เจ้าพระสัทธาเจ้านะ อีแม่อยู่ โอ้ย น้อง มา เจ้าสิว่าจั่งใดล่ะแม่หลาย เอาลูกไปปล่อยซะเถาะน้อ เมื่อนางผู้เป็นเมียได้นางเอื้องตกตะลึงแทบล้มเท้า จักว่าหนาวหรือว่าฮ้อน แต่ไข้ข้าวเคียงเมียงบ่ไหวว่าสิเน่ง ย้อนผัวนิ่งด้วยความเหงาดีน้อยนะ เขาสุมียังทับบ่คับขันเจ้าปานนี้นะ ว่าแล้วตีอกลง ยอมมานาย้อยยัง โอ้ย ว่าพอสิ่งพ่อให้ฟัง สั่งมาขังอยู่ขอบ พ่อปานปองไม่ไผตายนะ เพราะว่านั้นอยากว่านั้น แต่งวันนาไทยหนัก บอดหักความรักให้ไผพาลงแพมนะ แสนจนแก่ทั้งจนเก่า ปองจนอกจนใจ เฮ็ดบ่ได้จังว่า โอ้ย คิดเบิ่งหมู่หมู่มา งัวควายเป็ดไก่หงส์อีกแล้ว พร้อมอีกนกกาม ล้วนเป็นสัตว์ที่ต่ำช้า ทั้งด้อยค่ายังเหลือแสน บ่มีแขนมีมือ ดังคือพวกเขาจอย ยังพากันหวังบุตรน้อย ศัตรูมาฆ่าเขาเสียง เนื่องจากฮักผัวเนตรเนื้อยอมที่ได้ผู้ส่วนนะ ยกตัวอย่างนกกานั้น ยามลูกอ่อนมันนอนฮัง มันยังคว้าแสวงหานั้นยามาผสมป้อนนะ คอยนอนกู คอยนอนตุ้ม เอาปีกคุ้มอบอุ่น ย้อนความรักนั้นเป็นทุน อีกความแพงเป็นรากเหง้า เฮาหรือว่าสังสิปา โปรดงดเศร้าสาขอนา คำพ่อว่ากะดีหลาย แต่แม่หมายเอื้อหวงให้ป่วยตายสลายร่างนะ ยังสิพอนั้นไข้บางกว่าไหลบางสิบกองยิง แม่นสิสิ้นเมื่อทุกสิ่งได้อยู่ใกล้ลูกน้อย 12 ซอยนะ กะคืนใจรอกน้ำนะ ฟัง พ่อเอ๋ยพ่อ บัดเทื่อปล่อยลูกไว้กลางดงใหญ่ที่ไกลเหลือ เมื่อเวลาลูกเจ็บเป็นนั้นสั่นเสียงเจ้ากายฮ้อนนับ นอนใบตองหัวฮ้อนไหม้ ไหม้เผาบุญยงปันแสนต่อเพิงได้บินเซินเจ้าหูแซว หาอันกาตูแก้ว 12 อ่อนผู้พ้อยไก่ ไผสิไปตบตีนั้นไล่นี้จักกายเรื่อม กลางคืนเสือสิงอนคงลำพองก่อนวัน โอ้ย ควันลูกหนีจากเนื้อนะ ไผเตือนปอกกระใจเด้หนอ คันพวกเฮานั้นอยู่ใกล้ พอได้เฮียกเจ้าเอาควันหนึ่งนะ มวลของไผนานาอยู่ป่าดอยนั้นหลายล้น ดูสนตัวสังสิกล่าวบุตรตาไปถิ่มปอย คอยทำเพียงไปจังสิบางทีได้เจ้าเพิ่งพามนะ โอ้ย ผู้แม่หวงล้นฟ้า แทบกับว่าสิลงแดง คือคำแพงล้นยิ่ง ผู้ห่างเคียงเจ้ากายน้อย หอยเอ้ย ยายไข่ใจเอ้ยจ้ายายเงา น้อยหรือหลายดีหรือตัวกะลูกเขา ยามบ่มีผาดอยากได้สมใจแล้วจังสิบ้าง บัดลูกเพิ่นไปอยู่ข้างในกลางป่าวาสัน เกิดมีอันเป็นไปพอดมาลายเจ้าเบิดสิ้นนะ ยังมีกินสิไปเอิ้น เอิ้นกลับมา ย่านเป็นตาง โอ้ย แม่ย่านเหลือแต่ลูกกลางแก้มหญ้าหมู่ขี้ดินนะ โอ้ย พ่อเอ้ย คันลูกเป็นจังซั่น แม่กะคงสิเท่าสิ้นดับชีวิตสังขาร อ่านดีๆ ก่อนพ่อเอ้ย ก่อนสิแถลงตานนะ เมียนี่ขอยอมหวาน อีกกับขอยอมส้ม ยอมขม เฮือนหอดฝาดเปื้อน ยอมคาบดง ยอมคาบเบียน ยอมคาบเดินคาบหญ้า กูนะเอ้ย บ้างนะ อย่าปล่อยไปเท่านั้นนะ ความ โอ้ย คันลูกเป็นจั่งซั้น แม่ก็คงสิท้าวดินดับชีวิตสังขาร อ่านดีๆ ก่อนพ่อเอ้ย ก่อนสิเอ่ยแถลงตาน แม่นี่ขอยอมหวานนี่กับขอยอมส้ม ยอมขมหื้นฮอดฝาดเฟือน ยอมคาบดงคาบเตียง ยอมคาบดินคาบหญ้า กูหน้าบ้างอย่าปล่อยไปเถาะพ่อเอ้ย แม่เอ้ย คำที่แม่ออดอ้อน พ่อนั้นอยากเออออ แต่พ่อตวงตองคิดอ่านดูหมดแล้ว มีแต่ตายเท่านั้นแล้ว คันลูกเฮายังอยู่ แหนงสู่หลอกเข้าป่าไม้ ตามที่พ่อกล่าวจาซะเถาะ พ่อเอ้ย อนาคตข้างหน้าบ่อาจส่องเล็งเห็น ถ้าลูกเป็นจั่งใดไป พวกหมู่เฮาก็คงม่วยเด้อเฒ่า แม่เอ้ย การจากลูกในเทื่อนี้บ่แม่นจากแบบถาวร ตอนพวกเฮาตายเป็นผีจั่งแม่นถาวรแท้ ดีได้เฮาหมานข้าวหมานปลามีมาก จั่งค่อยนำเอิ้นลูกน้อยกลับบ้านซาวเฮือนก็ได้ดอก จั่งใดก็ตาม แม่บ่ให้พ่อหลอกพวกลูกไปปล่อยอย่างเด็ดขาด อึดมื้อนี้พอทนได้เด้ แต่ว่าอึดมื้อต่อไปสิทนได้บ่ คิดต่อกอยเผือกมันนั่นสิหาได้จากไสวะเว้ย เว้าดีๆ ก็อย่าทันให้ข้อยฮ้ายตั๊วเว้ย พ่อเอ้ย คันพ่อว่าจั่งซั้นก็ให้บอกพวกเขาเองเด้อ แม่บ่อาจสิไขคำบอกพวกนาง 12 ได้ดอก เจ้าว่าเอาโลดเถาะ ข้อยบ่กล้าบอกลูกดอก เออ เว้าเรื่องนี้นั่น พ่อสิบอกเขาเองดอก เกรงแต่แม่นั่นติ สิพิวความให้เขาฮู้นั่นน่ะ แม่สิพยายามดอกเฒ่า เว้าซะติล่ะพ่อ เดี๋ยวนี้ทั้ง 12 น้อยได้กลับตาวมาพอดี มีเรื่องใดสิไขจาบอกลูกเฮาให้จักฮู้ซะ เอา เว้าให้ลูกให้ฟังซะบัดเนี่ย เอาละลูกอ่อนน้อยแก้วพ่อทั้งหมด ตั้งใจฟังจักคราวเดียว พ่อสิมีแนวสิจาเว้าสู่ฟัง เว้าก็จั่งค่อยเว้าหั่นเถาะพ่อ รุ่นหิวข้าวหลายแท้ๆ พ่อเดี๋ยวนี้ ฟังพ่อเว้าก่อนรุ่นเอ้ย เออ เว้าซอยกันแหน่เถาะเว้ย เออ รุ่นเอ้ย พ่อมีเรื่องหนึ่งสิเว้าให้ฟัง เดี๋ยวนี้นั่น ครอบครัวเฮาเกิดอึดข้าวแนวใดๆ ก็อดอยาก ไปออกปากขอทั่วบ้าน บ่มีแล้วผู้สิทาน มื้ออื่นนี่พ่อกับแม่ว่าสิพาพวกเจ้าทั้ง 12 คนไปเก็บผลหมากรากไม้ พร้อมทั้งขุดเผือกขุดมันมาเก็บไว้เพื่อประทังชีวิต เมื่อได้สมมาตรแม่งยามแลงแล้วจั่งต่าวมา พวกเจ้าสิว่าจั่งใด บอกว่าบ่ไปเด้อรุ่นเอ้ย พวกเอื้อยอื่นๆ ก็คือกัน อย่าตกลงเด้อล่ะ เออ ให้เว้าไปทั่วเขาเด้อ หว่านแหลงนำกันบ่แฮงนี่มาปีนเผาเด้อ บ่แม่นเจ้าเป็นบ้าแล้วติเหรอ โอ้ย ขอโทษขะเนาะพ่อเอ้ย แม่ลืมไป สิว่าจั่งใดก็ละรุ่นลูกหล่า ถามเบิดซุคนนั่นละ ตกลงซะเนาะลูกเนาะ บัดนี้ฟังบ่โลกสิแตกมาง ลางสิเกิดสังหรณ์นะ ย้อนเจ้าทั้ง 12 นาง ผู้เผ่าพันธุ์มารดาเสื่อมนะ บ่ฮู้เสือบ่ฮู้ช้าง โอ้ย บ่ฮู้เหล็กฮู้ข้า อีกท้องแท้หรือขี้กว่า ยินพ่อแม่ของตัวว่าสิพาไปเที่ยวดาวโลดทางดาวซื่นสวงนะ บ่ฮู้เลยว่าบ่วงความสิยากดึงข้า มาเก้าแมวกะข้างต่างกะใจมักฟังเลี้ยวมา เป็นหยังน้อยสองเสือแก้วจะสงจาปิ่นไป ทั้งผู้พ่อปันสวนไป ทั้งผู้แม่ปันกัดการ จะมีเล่ห์จะเหลี่ยมกลนะ แต่งเด็กกะใจล้วนเสี้ยนปาวนาสัน พากันหัวเศร้าเสื่อมสมกะเสียมซอย ว่าแล้วปล่อยกะใจตามต่อสองคุ้มกุมมอบใสนะ ว่าพ่อแม่ ลูกสิเก็บหมากไม้เอามาไว้กันอย่างหลาย ยามไม่อดหายสิได้เปิดเพราะทั้งกินแสนยินดีดาดอกมาเจอพร้อมสิพาดันนะ บ่มีแอวขัดขอขัดขวาย หรือคาถา ขาทำนองจังว่า หรือว่ากัดว่าเว้า สองเฒ่าผู้เคืองตามนะ เมื่อพ่อแม่พาลูกกาบ่ยาบุมบ่ลุมมาโลภเล็กนี่เลือเลีย ชื่นชีวิตชีวาชื่น ชื่นชีวาชีวาวาด บ่ขยาดย้อนยานสองท่านนะ คอยถนอมแล้วละนางนะ พ่อแม่ นั่นแล้ว พ่อแม่เอ๋ย พวกลูกหลานยินดีไปพร่ำพร้อมมาวัดป่าหรือสัตว์ป่า เพื่อไปหาผลผลาภโดยซอยตนคุ้มเมืองนะ พ่อแม่เครื่องคำมอนสิมานอนบ่เข้าท่า หน้าที่บุตรธิดากตัญญูรอบรู้ แม่นไผหายกะบ่กลัวนะ ส่วนที่นี่ย่อมมีหัวล้อมที่ที่นำนานาป่าที่ยังพะวังเอิ้นนั้นลึกหลวงแสนกว้าง หลวงที่ยังยืนยังราชการมาลุล่วง ปวงประชาชนทั้งซอยข้ามนั้นคำนี้ลูกบ่หลวงนะ พ่อแม่พาเคยบอกจวงว่าจำนงมาดหมายเทืองเอื้อให้ฟังโดยเสมอลูกบ่เพ้อพอดีนะ ขอยินดีไปด้วย พองยินดียินชอบตอบคำชวนว่าแม่นแล้วนะ มอบเลี้ยงผ่านแล้วละนางนะ พ่อแม่ นั่นแล้ว ท่านพ่อแม่ว่าจังสั่น ลูกกะมันพ่อปานหยังสัง แต่มันนั่นเถิงฮอดมื้ออื่นมาในตอนเช้าเท่านั้นล่ะแม่ เว้าเรื่องลุนอยากไปหลายหลาย สิเก็บหมากไม้มาไว้หลายๆ ยามมื้อลุนหิวสิได้กินซั่นดอกแม่ บอกทางในคำว่ากลางๆ ติดอินได้เจ้าสู่ปานนะ กูน้อเจ้าลูกหลาน บ่คิดว่าโตสิตายละน้อคำ หมายว่าชีวายังสำคัญสองละน้อแก้ว แนวเข้าป่าอาหารคน คนเฮากินเพื่อเลี้ยงมาน น้ำมาผลมากไป อาหารเลี้ยงพวกผู้ใดนะ พวกลูกบ่ทราบได้ว่าของหมู่นั้นเลี้ยงกิน กินเอ้ย ความเอ้ย ความตลอดเทโอยว่าไทย ยังจึงมันดลให้ ซึ่งทุเพกะไว้มาบีบคั้นนั้นห้ำหัน จนถึงขั้นลุกหลอกลูกน้อยเอาไปถิ่มไว้ป่าน้ำนะ โอ้ ว่าดวงดอกฟ้า 12 งา 12 ใบ แม่นี่เอ้ย 12 ไง 12 โค สิเต้าไปเป็นผ้าเฮานะ ตกถึงแขน ตกถึงข่าว ตกถึงข่าว สิลมคนหวังเพิ่งเพียงพ่อแม่ตนที่เป็นพวกจอมเฮา เอาม้วนข่าวเข้าความจริงนะ โพสดเฉยอยู่นิ่ง เห็นข่าวตามยังสุดโต โอว่าโพเอ้ย โพอยากจองดึงเข้ามาลวงนะ ความที่โพนั้นขัดข้อง คือตอนโพนั้นแห้งเหี่ยวร้อนตายแต่อย่างเดียว จึงบ่สามารถนาวนั้นเอาข้าวเข้าหวมไว้ เพราะว่าแล้วผู้เป็นแม่กะจึงให้เอามือลูบ โอ้ย เกศาคำ ธิดาคนโกกระทั่งถึงคนไทย เสียดายเด้อ นอลา 12 ล้านปี โดยเฉพาะตุนนี้ ผู้คิงบางงานหอยอยากตายหอย ให้สวงเบิด อยากตายหอย ให้สวงใจ โอ้ย ลูกแม่เอ้ย พ่อแม่ตั๋วหลอกต้ม สิคิดว่าเป็นความจริงละน้อคำ แท้มันเป็นคำเท็จหลอกลวง 12 แก้ว แม่บอกความจริงกับพวกเจ้าบ่ได้ดอกลูก อ้าวแม่ เจ้าสิได้ไปเห็นป่า เจ้าคือบ่ดีใจ คือจะน้ำตานองไหลหลั่งลงปานฝนย้อยแท้ เจ้าฮ้องไห้เฮ็ดหยังอีแม่ แม่บ่ได้ฮ้องไห้ดอกลูกหลา ยักเหงื่อมันเข้าตาแม่ซื่อๆดอก ทั้งแม่ดีใจที่พวกเจ้าได้ตอบบุญแทนคุณพ่อกับแม่ยามทุกข์ยามยาก น้ำตาแม่มันก็เลยออกซื่อๆดอกลูก บ่แม่นเจ้าเป็นบ้าติแม่ บ้านเพิ่นดีใจเบิ่นยิ้มเพิ่นหัว บัดเจ้าของละพันฮ้องไห้ แต่อีพ่อลาวก็ยังบ่ฮ้องไห้เด้เนาะพ่อ แม่นละลูกเอ้ย พ่อมันคนใจแข็ง พ่อไห้บ่เป็นดอก โอ้ย เฒ่าห่าเอ้ย ปานนั้นว่าฮ้องไห้บ่เป็น เบิ่งน้ำตาผู้น้อยโปกโปกอยู่ก็ยังว่าฮ้องไห้บ่เป็น อีพ่อก็ได้ บัดนี้เหลือใจดี ยินแต่เพิ่นแถลงไว้ว่าไก่กาตั๋วลูก พวกคุ้มคุกตั๋วภูเขาว่าเน่าแล้วอยู่สบาย ติดคุกแล้วเกินทุกข์หาย จนได้คิดหาทางหนี เฮานี่ตั๋ว 12 แพร่ง อาจสิเป็นคือดัง ลองติดตามเบิ่งตอนนี้ พ่อกะวีเพิ่นนำหันเอาไว้สั่นความลม พ่อฝันกว้างที่ไกลคือ ในตอนนี้สมมุติว่าฮอดมื้อสิแฮมพรากคอยพัด จัดว่าเป็นวันหุกทุกข์ละทวงคุมยิ่ง เว้าตามจริงพ่อแม่นั้นบ่มีไผอยากพรากลูก แม่นสิทุกข์ตั้งหมื่นสัน พากันกั้นคอยถนอม และอีกพ่อแม่พร้อมสิพีชีพหรือชีวา เพื่อบุตราของตนผู้สุขมตามคำใด ในเทื่อนี้คันบ่หนีก็ไฟไหม้ หากบ่ไหลออกขาเชื้อเต็มที่ น้ำไฟอังยังบ่ยังต้องได้มางเพทางฟองเหือ ให้อยากเฮียงกะจงเฮียง เสียงแล้วลากลับนินทา เฮียงใส่หมูใส่หมา พวกหมูมูลแมวเขียง ห่วงใส่เขียเฮียงใส่บ้า แนวบ่ดีนานาเลยนาขอชื่นดา ขอบมันจนปัญญา เอิ้นหนทางฟ้องแก่จึงแล้ว เข้าป่าดอน โอ้ย นอน พ่อกับแม่พา 12 กำก่อน ไล่จากบ่อนคือหา อังหุราละกำมอง กองน้ำตาย้องย้อย ส่วน 12 ลูกสาวน้อย บ่มีทางสิหูเยียน มีแต่เพียงบากหน้า เรื่องลาเข้าป่าหนา นะ พอตะวันเที่ยงฟ้า พันลงป่าตั้งหลายดอน ข้ามไล่ตอนนายเข้าป่าหนาวเสียนทรง กายจากดงพันหลายไม้ อาศัยมูลพ่อพลเมื่อย เที่ยวถามลูกอยู่เรื่อยเรื่อย มันจำได้บ่ละทาง พ่อลูกเอ้ยอ้าง จื้อได้อยู่วันกายมา พ่อแม่พากันยันเลี้ยงพาเราไปเรื่อย เมื่อยกะเซามีแฮงบ้าง 12 นางเว้าพ่อแม่ สังว่าไกลโพดแท้ ไผสิเฝ้าเบิ่งสถาน พ่อมาไกลจากบ้านเฮือนซานเฮา ไผสิเมืองยามมาเป็ดไก่ฮ้อง ไผสิป้อนเจ้าเยียมา พ่อแม่เอ๋ย พ่อกับแม่ต่างโศกกัน เว้าอ้อมวังพร้อมจา คันคะนิงเกหาเฝ้าลุงเดินสันตัวแก้ว เมื่อได้ผลผาแล้ว สมหัวใจหมดทุกอย่าง สิได้เฝ้าเดินทางกลับคืนเมือสู่บ้าน ระวังไว้สิต้อยต่ำเนื้อลูกเนื้อนะ พอดีตกฮอดกำหน่วยบักเบิง รู้จักขาวอีกบักนาว รู้จักหัวหิวคือคนฮ้อง เมื่อ 12 เช้ายามกินน้ำทิ้งบางไม้ไผ่ เมื่อสิกล่าวเป็นความใน ทางหนทางวันพันแล้วกะบูดแก้วนะ ได้กล่าวจามกู โอ้ย โอ้ย น้อง เป็นจั่งใด 12 หล้า หนทางผ่านไกลมา พากันจื่อได้บ่ เว้าให้พ่อกับแม่ฟังเบิ่งดู ลูกแก้ว มันจำได้บ่ละทาง พ่อแม่เอ้ย พวกลูกจื่อบ่ได้ มาไกลโพดเหลือประมาณ ผ่านหลายดงหลายดอน จักแม่นไผสิจำได้แล้ว พวกลูกจื่อบ่ได้ดอกพ่อ เออ เมื่อพวกลูกจื่อบ่ได้ อย่าไปย้านย้อนกลัวเด้อลูกเด้อ เออ แม่นละ พ่อกับแม่สิระวังภัยให้เอง หมากไม้ทางพุ้นหลายหลาย พากันไปเก็บเด้อลูกเด้อ พ่อกับแม่สิไปทางพี้ แล้วจั่งไปพบกันพุ้น เมื่อได้สมมาตรแม่ง ให้แยงดาวตาวสถาน พากันไปซะ แม่นความพ่อเจ้านั่นละลูกเอ้ย เก็บหมากไม้ได้หลายๆ เด้อลูกเด้อ พ่อกับแม่สิไปรออยู่ทางพุ้น ไป เฒ่า ไปเถาะเฮาบัดเนี่ย ตอนนี้ตกบทบาน ตอนค่อยพากันแหมห้าม นามาวิปโยคได้โอ้ยเฉลยอ้างนะ ไผผู้เคยแหมห้าง หวังหนีไกลคนหัก ขอให้คิดเบิ่งบ้าง จนจบบ้างแล้วหินกองนะ 92 พี่น้อง ผู้เก็บหมากพลาพร 12 คน 12 นาง ต่างไปเปลี่ยนยังตนนะ เปียกหมากผลใส่ส่วนผ้า ทั้งสีดาและกล้วยป่า มีนานานับบ่ได้ ทั้งเก็บบ้างกะพองกินนะ เมื่อสมหวังมาทุกเชียนไปยังเทียคันไม้นาด พ่อแม่เอ้ย คือจังว่าสิมาลัดจังเงียบเหงาเอาแท้นะ เปิดภูมิแก่ไขคำเอิ้น ต้องเกือเอ้ยอยู่เตือนเตือนเดิน เท่าใดก็ซ้ำเอิ้น แม่นเดินได้ก็ทอเอิ้นนะ ว่าแต่ทาง 12 เอิ้น ว่ามักเบื่อพากันหาเอาอีกบักเนา จักฮู้กะโนแซวคือคนเว้านะ นึกว่าสองเสือเจ้า พากันจากันแล้ว ยามมาไปฮอดแล้ว บักนาฮ้องบักเบิ่งนะ โอ้โนพ่อแม่เจ้าไปเนาเจกันแดนใด คือบ่ไขขันลาบอกให้ทั้ง 12 หัว แต่โนสูกะใจเศร้า เศร้าหอมแดงแจ้งตาคายคอย บิดามารดาก็เลยมีต้อยจ้อย 12 น้อยโลดถามหานะ ว่าพ่อแม่ โอ้ย สั่งมาปล่อยลูกไว้กลางไฟหกแก้มหมูผี ยินแต่เสียงนางนี้กะนกโอยข้างห้องนะ น้ำตาลอยเจิม แนมเหลียวหาแก้วพ่อแม่มาเอาลูกไปนำแน่ บ่จะเซิงสิเต้าก่อน สิงอก่อนเต้าจังใดนะ หือว่าพ่อหลงป่ามัน คือดังสิสังวันจังบ่หวนมาลัดบ่นัดหมายเอาไว้นะ แสนจนใจ 12 น้อย บัดยามพ่อยสวดยุงใหญ่ย่านแต่ตายกลางป่าไม้ บ่จากคนนะ ว่าเขาแล้วละนะ นะ พ่อแม่ นั่นแล้วนะ พ่อแม่ โอ้ย ฟ้าวมาเอาพวกลูกบ้าน อย่าให้ห่างทั้งสองเกือ หือพ่อแม่นั้นกลับเมืองต่างสถานไปแล้ว เพียงแต่เธอ 12 น้อย ก็ให้คำจาอยู่วิวรณ์ เกิดเป็นตาอ่อนซ้อน ซ้ายก็แม่นป่าคา ขวาก็แม่นป่าข่า อีกทางหน้าแม่นป่าดงนา แนงหนึ่งนั้นดวงตะวันกะว่าคองกันคอยค่ำจวนสิตก เห็นแต่มนต์กานกขนาดตาหังมันคืออย่างนะ เป็นอย่างเดียวสองเสือเฒ่ามาบ่เอาลูกน้อยเต้าน้อยกะมืดซุ่มลาวพากันให้อยู่สวนสวน เฮือนบ่มีสิเพิ่งส่วน อาศัยพงของยุงกัดอีกสิงสา ควรทางกันมาเฮือนเข้ามาใกล้นะ มีแต่พากันไห้ย้อนมือทนทางไปรถยนต์ย้อยน้ำตาลางยาน แต่หมู่มันสังจนตลอดลูกเดียวเสียหลายสิยังกินนะ คืนค่ำเลยบ่เห็นหยังทางเสียงน้อยกะมิดเกินการ ยินเสียงขานของมาในกองสากุณาเขานะ เลี้ยงเลไลละงมตองสองเอ้ยออกจนแม่เอิ้นหาพ่อกับแม่บักเนาอยู่เอิ้นเอิ้นละคืนกำอังตุนนะ คืนเอ้ยคืนเกินว่านานผ่านมองเป็นเมื่อไม่อรุณใสหามีเคยมาถึงตัวอาจสิพอหลบได้นะ ทั้งสิให้เสียงดังไปจนกองฟ้ากลัวมือสิแผดเป่าได้ยินแล้วสิหลั่งไหลนะ พ่อแม่ พวกว่าข้าแก้มไทย 12 วันทั้งปีนแม่นลูกตนเป็นมารเฮ็ดให้จนหนหายนะ หมายว่าสองเสือไทย หากบุตตาคือปากว่าจึงกล้าหลอกลูกมาปล่อยไว้กลางป่าไม้ใจดำแท้นะ ตามการเวลาที่ผ่านล่วงเอาทวงเต่าบ่ยอมกลับ มีแต่ไปเรื่อยลับบ่ถึงเฮาสร้างนะ เหลือเพียงความจำเพียงเท่านั้น ที่เฮาเอิ้นอดีต ซ้ำแพ้หิดบาดแผล คือข้าอดีตพุ้นนะ กล่าวถึงแก้วมิงตน 12 หาง 12 ตนเอาไปสนแดนวนาได้เพียงพระพลาตนนะ โดนถึง 3 ปีเต้า เฮาคิงกายกะแปลกตา ก็ทรงบอกว่ามีคนขึ้นจะทั่วเชียงนะ โดยเฉพาะอย่างยิ่งมีหางงอกคือเสือสิงห์ เป็นแนวลิงหมดกายกันไปไว้มาปิดไม้ หังจำคำคนใด แนวใดๆ บ่ลืมลาย เพียงแต่กายเท่านั้น พากันหอยกันงางอยนะ ครั้งนั้นทั้ง 12 น้อย ยินเสียงกล่าวของบิดา กับทั้งมารดาได้เรียกเอิ้นว่าเอิ้นนะ เอิ้นหาทั้ง 12 หล้า บอกว่ามาคำมาคอยฟ้าว แล้วก็ฟัง 12 เลี้ยงได้ฟัง จึงเรียกผู้อยากฮ้องกันจาเว้ากันต่อกันนะ ว่าพ่อของเฮา พ่อแม่ของเฮานั้นมาเอิ้นเรียกให้ขึ้นกราบ โอ้ย พากันจับสาขากันงาโอนเข้ามาใกล้นะ แนวจึงเหี่ยวในเหมือนดวงใจสิขาดต้อง โอ้ย 12 เลี้ยงพี่น้องพากันเว้าพ่อแม่ตนนะ ว่าพ่อแม่ พวกลูกเสียกระใจล้นกับคำกล่าวจานะ มาบ่ทันเวลาอื่นตายไปเสียแล้ว โอ้ จำเป็นแล้วกายาลูกหากยาว บ่อยากไปนำเฮือนดอนพ่อแม่เจียมเจ้าให้กินข้าวจะหวามทางนะ เดี๋ยวนี้นั้นอันคนแข็งพ้อยปลาแล้วละ อันคนขาพ้อยเขียด จังว่าคนขี้แลกันพ่อเพียเจ้าใส่ใส่ พวกลูกเมือบ่ได้ มาบักดำที่คุ้มลา ขอเอาดงพงไพรไปตามคำจังสิ บ่มีมือสิตามนะ อีกอันหนึ่งคำที่พ่อแม่เอื้อนมีของฝากนานา เช่นข้าวปลาอาหาร คันเครื่องกินของใช้นะ พวกบ่กินบ่มีได้ แนวพอใจคือผลหมาก อยากอยู่ดอกเท่านั้น คืนกลางสิบ่รู้นะ ชาวนาทิมสวง ชะนีบางลิงกาง ทั้งหมูสักปูนานกบางกะเล่นตนเต้นนะ แนวพาเป็นพายา อาศัยเลี้ยงชีวังแม่นผลไม้กันไข่หน่วย ม้วนผ้าเผาปืนผวย ลูกบ่คิดอยากได้ อาศัยส่วนกันปีคน ยามเจ็บป่วยกะบ่ควรกันถามไถ่ คันหาหมอกะพอทนทานไหว อยู่ไปกันตามพื้นหา เว้นวันคืนสิหนาว โอ้ย บ่อนซ้อนสิเว้าจง ขอชื่นชมน้ำเทียนดาว อันเมืองบ้านบ่ห่วงทางนะ กินซะเด้อ ข้าวน้ำพวกลูกบ่หิวโหย ลมสิช่วยปานผาดบ่งแท้คือซุมเจ้านะ ผู้กินปลากินข้าวกะคนตัวเพิ่นว่า ภาษาหมู่สัตว์สาฝากให้ยอยืนตอน พวกเขานั้นบ่สอนนะ ขอพ่อแม่เดือดร้อนเป็นห่วง 12 ล้าน พากันกราบขึ้นสาธินวนาบ่ควรยังนะ อันคุณนางสองแก้ว ผู้ผมแทนปันรอ 12 นางสิขอโยใส่เกียรติเก่า บ่ลืมได้แต่อย่างใดนะ คันแม่นเมือนำได้ก็อยากตายอยู่พอตาย โอ้ย เป็นน้ำตาคอเลี้ยงในจ้องดึงพึ่งหนาวนะ สงสารเหลือ สองเพื่อเฒ่าผู้เพียนแพงเมียนขี้ยาววักลูกอย่างเนียนเหนียวเติงหลอกล่อมาที ไว้ปาดอนแล้วละเด้อนะ คุณ นั่นแล้วนะ พ่อแม่เอ๋ย คนที่แก้วกำก่อน 12 วันสิลาหนี ลูกบ่มีแนวใดสิฝากฝังย่อตอนนะ ขอไว้พรด้วยความสวรรค์ตะไล จงเว้นทางสมมโนเจตา คันบางไว้คู่สวรรค์นะ ลูกบ่กลับจะโศกาลา ไหลเงาเงาน้ำตา โอ้ย ธรรมดาแนวเลี้ยงต้องเพิ่งเพียงว่านากรรมนะ อันพระคุณที่เหนือล้ำ ที่ขอทุนไว้จังว่า อนาคตชาติหน้าสิหมายโตตอบสนอง เพื่อแล้วห้องห้ามให้ละสังผู้คุณหนักจากเกิดกูเมื่อไรรักญาติน้ำตาน้องแก้มนะ จากนี้เข้มศิลา ปอกระเจ้าละเสือขาวหนาวศิลาจากทอนขอนเตือนจะสังตอมนะ เจ้าหัวหลานผู้ก้าวขอศิลาจากบทประพันธ์ ย้อนถึงวันถึงโจบพวกผู้ฟังว่าเพิ่นเศร้ายองนะ ก่อนสิเลยลาคอง บ่มีหวังสิตุ้มมวยปุ๋ยชนวนหมากพร้าวศิลามือเจ้าท่านสาม ปลาศิลาจากน้ำแม่วางกันความมัวโอ้ยมัวหันลิ้นรถที่ห่างลาไปเล่นนะ หันไปกินผลไม้กายาเอ๋ยกะแปลกต่างคือจังโลก 12 นางกลายเป็นเรื่องในเทื่อนี้ศิลา หางบ่เห็นแล้วล่ะนะ โอ้ นั่นแล้ว เมื่อทั้ง 12 นางผู้กายร่างเป็นเลงกล่าวทุกสิ่งจบลง ก็ห้อยโหนพึ่งพวงไปตามยถากรรม ฝากแต่ความทรงจำให้กับบิดรและมารดา พร้อมปวงประชาทุกหมู่เหล่าได้บอกเล่าสืบต่อมา ก็มีนาการะครั้งนั้น เสียดายดี โอ้ย โพดมาเสียดายแก้ว 3,000 แก้วที่หลุดยาเด้น้อง เสียดายเฮือเคยขี่ข้ามสายทานน้ำไปกว่าฟืน เสียดายผืนผ้าผืนแค่ไม้ควบเทียนน้ำนะ เสียดายนางเอ้ย 12 เที่ยวถืกน้ำท่ามเจ้าไหลท่วมนะ เขาพวงเขียวงามดัวมันเต็มตึงแย้มเที่ยวนี้ เสียดายแก้ว 12 หญิงนะ เทียบว่าเนตรเนื้อผู้กายร่างเป็นหางเลี้ยง เลยหวังอย่างยิ่งว่าเขาไม่จบป่ามันยิ้มนะ พร้อมเพียพัน 12 ผืน เสื้อสิ้นงาม 12 สิ้นนะ ไหมทวินยอตอนแก่ 12 บางอ่อนลูกสาวน้อย ผู้เนาปาง โอ้ย บาดเอาไปเอามา สิได้หอบเต้าบ้าน ย้อนเลี้ยงอ่านนุ่งบ่เป็นนะ เส้นกะคว้าว่าเส้น สันกะคว้าจักเพียงสัน ปันกะเป็นแต่เพียงปัน ผู้รับปันบ่ยอมเสีย สิ้นสำเนียงเอ้ย 12 น้อย ผู้เป็นลิงหอยหวน โอ้ย หายเข้าไปในป่า ป่าสองเครือพ่อแม่ไว้ พากันให้เจ้ากองกันนะ โพดมา โพดมา โอ้ย โพดว่าอังนอกทั้งลูกเด้นอ โพดว่าตอม โพดว่าทุกข์ โพดว่าเหงาทั้งเจ้า เกือบบ่มีความเว้า อยากอายโดมเจ้าโพดบาง โอ้ย คนที่โง่นั้นกว่ามันนะ แม่นตนเฮานี่แล้ว บ่จำต้องเจ้าเอ่ยคำนะ ว่าแล้วอาจสุชนเนตรน้ำ ไหลลงอาบทำภาคเป้าจากหอดทางเมือ เมื่อยเพียวินแจ้ง ว่าเราเป็นคำเอิ้น 12 เลี้ยงให้นิ่งก่อนนะ ขอให้ตนบิดรกลับมานาในก้าวตานั้นจ้า เออ นะ เจ้าสร้างคำดอกน้ำนะ ลูกคำ โ ลูกแม่เอ้ย กลับมาก่อน กลับมาเยอะไง พ่อแม่นั่นอายดิน กินบ่กินบ่เป็นหยังนอกข้าวปลาอาหารก่อนนะ เพื่อนหน้าพร้อมยืนฝูงเจ้า เอาบ่เอาแม่บอกว่า เพียงกลับคืนมาด่า คนหัวเขาเต้าตุนมาให้มันหน้าหมู่ขี้ดินนะ มาปิ้นตาแลบลิ้น ยิงเข้าแขวใส่มันอาย คมน้ำลายขากระเทือ หากใส่หัวพวกมันพร้อมนะ โพดพวกปัญญาปลอม หัวน้ำตาลคนขี้เลื่อย ปานนั้นย่านเขาสิใหญ่ โอ้ย บัดเอาลงแช่น้ำ สัวซ้ำหายหัวคิดมันนะ ลูกแม่เอ้ย ที่แม่เฮ็ดคือนี่นั่น ครอบครัวพ่อนั่นหวังดี เพื่อรักษาชีวิตอุ่น 12 ดอกเอาไว้นะ บ่คิดนาย บ่คิดแหนน บ่คิดลึกคิดแปน ครอบครัวปูตะปูสี ขี้นายคักอีหลี โง่กว่าควาย ปึกกว่าแป้นเขียว เขาเอิ้นว่าปีกน้ำนะ พอจมแล้ว โอ้ย สองจึงเป็นกวางมา แล่นหม่นป่าไปคนทาง ผู้นางเมียไปแดนเหนือ ฝ่ายผู้ผัวไปแดนใต้นะ จมหำหายอยู่ดงนาว เอามือสาวโหดไปทั่วนะ เบิดผิดไห้แล้วเกาว่า เบิดผิดขวาแล้วกาย อะไรแก่หอง ลูกเจ้าของนั่นละนะ สาธารโอ้ นี่ละเด้อพี่น้อง คือท้องเรื่องนิทานเด็ด พ่อกะวีหรือทองเพชรเพิ่นเฮ็ดมาให้คนฮู้ เปรียบเทียบดูสมัยนี้ ผู้ใดมีลูกมาก ความจนยากกะแล่นผ่อน ดอกห่มเขาออกว่าอ่านนะ จนมีคำกล่าวต้านประกาศทั่วสากลว่า มีลูกมากจะยากจนให้ควบคุมเจ้าเอาไว้ บ่ซั้นภัยของความเศร้าสิมุ่งมาเข้าเบียดพา อึดแท้หลายดอกเพิ่นว่า ตายแท้น้อยเพิ่นกะเว้าเป็นของเขาเจ้าเก่ารุนนะ เรื่องนี้ยังว่าต้นหน่วยบักเบอฮู้จักหาว ทั้งบักเนาฮู้จักฮู้ จนตั้งเป็นดอกเล่าเรื่องนะ คือตอนเสียง 12 น้อย พากันก้อยเอิ้นพ่อแม่ เทวดาอันพบพ่อเลยได้เฮียงใส่มือหนาวนะ ให้เฮากบเสียงเว้า 12 อ่อนเข้มข้นหญิง อิงคติเตือนสอนพ่อแม่คนที่ใจร้าย พากันหมายโสทิ่มลูกของตนบ่สมเพช เหตุคือใจอันสมเปรี้ยวประมาดามบักเบือหนาวนะ ลูกที่ฮ้องลบเล่าเอิ้นเฮียกล่าวบ่ฟังเสียง เนื่องจากหูนั้นติดลบด้วยเบอร์หาวอีกนาวฮ้อง นาง 12 เพิ่นกะเอิ้นจากคงเดิมเบิดทุกสิ่ง ต้นกำเนิดของเรื่อง เพิ่นบอกว่าอยู่เรื่องนี้ พอกะเวทก็เรื่องเป็นของต้อนจากเพชรทอง อีกอย่างหนึ่งเด้อพี่น้อง พ่อกับแม่ 12 กาย ตายเกิดเป็นนางอาย เอาหน้าเอียงเอ้ย เพื่อหมายเลขให้ชะนีตัวนั้น แต่หน้าดำให้กว่าทาน ไผเคยพบเคยพาน ตัวนางอายยังสิฮู้ประจักษ์แจ้งออกทั่วกัน เว้าให้ฟังเพียงส่ำนั้น แต่ว่ารอบก็คือตัว โปรดต้องรู้เอาทั่ว ดังคำพวกไทเบิ่งนะ บัดนี้ถึงเวลาแล้ว จอบอนแก้วภาคไทงอน เอ้ย เป็นเรื่องอุทาหรณ์ ผู้ลูกมากฝากไว้อย่างไรนั้น เอาแค่สอง เป็นพ่อแม่นั้นจะต้องมีหน้าที่คือกับผู้ หวานต้องอมขมต้องกลืน จั่งแม่นน้ำความแท้ ต้องเลี้ยงแม่สร้างมาแล้ว หน่อยหรือหลายนั้นตามยา วัตถุสิ่งที่สูงค่าได้สิเทียบพอเท่าอันบุตรเจ้าผู้เลือดไทยนะ เอาละหยุดพักไว้ พ้อกันใหม่นิทานหลัง ปงเอวังแล้วบัดนี้ ปงเอวังนิทานเหลืองที่ปล่อยวางบุตรพิมพ์นะ โปรดจงพิมพ์เขียนไว้ในดวงใจเด้อพ่อแม่ ไผบ่เบิ่งบ่แลลูกของตัวล้วนแต่ว่าสมควร